그 코골이 수술을 하시고 난 다음에 상태가 어떻게 얼마나 좋아졌는지 그냥 가볍게 얘기해 주시면 돼요. 수술하시고 나셔서 뭐 예전에는 이랬는데 뭐 하고 나서 뭐 가족들의 반응이라든지 뭐 원래 코골이 되게 심했었거든요. 어, 혼자 원룸에 있을 때 막 옆집에서 올 정도로 심했었는데 진짜요? 수술하고 나서 이제 아빠가 딱 들어보고 나더니 이제 코 안 고는 것 같다고 말씀해 주시더라고요. 그리고 잘 때 코 안쪽이 좀 부어 있어가지고 숨쉬기 힘들어가지고 자주 숙면하는 못하고 자주 깼었는데 이제 푹 자는 것 같아요. 그래요? 그럼 진짜 많이 좋아지신 거네요. 네. 그리고 안쪽에 편도 뒤쪽에 막 부어 있어서 가래뱉기도 되게 힘들었었는데 거기가 이제 넓어지니까 이제 가래뱉는 것도 수월하고 그게 좋은 것 같아요. 그러네. 진짜 원룸에서 옆에 있는 옆집에서 올 정도면 굉장히 심했다는 건데 지금은 코를 아예 안 고는다는 정도면 진짜 많이 좋아지신 거네요. 잘하셨네요. 수술. 네, 그러면은 뭐 그거 외에는 뭐 또 뭐. 그리고 코피가 되게 자주 많이 났었거든요. 특히 이런 환절기나 계절 바뀔 때는 건조할 때부터 코피가 막 하루에 두세 번씩 났었는데 수술하고 나서 이제 코피도 한 번도 안 그래요? 나고 그런 게 있는 것 같아요. 잘하셨네요, 선택을. 네, 그러면 뭐 지금 전체적으로 다 좋아하고 뭐 부모님도 다 좋아하는 상황이니까 수술의 결과 만족도는 되게 크신 것 같네요. 네. 그죠? 네, 알겠습니다. 그럼 인터뷰 감사하고요. 여기서 마칠게요.